啊，秀才贬官，部下进京，今日父母70上寿，同来拜寿，实是难得呀。 难得呀。咦，六弟，来此已是公门，因何愁绪不见啊？ 不过，你看宫门无有红灯是不能进去的呀。 怎么，没有红灯就不能进宫去吗？ 是啊，这是宫廷法度嘛。 参见驸马、吴将军。 罢了，通禀公主，说本宫求见。 是。啊，夫妻相见，还得先行通禀。 这是君臣有别呀。 呵，金枝玉叶倒是与众不同啊。啊，六弟，这样看起来，你见到公主还得三跪九叩，行过君臣大礼了。 这是皇家礼节嘛。 哼，龙子凤女真好威风呢。啊啊啊！ 启禀公主，驸马宫门候旨。同几分。 驸马下朝来了。 请公子同去本衙，与爹娘拜寿。 孙儿们，公子，伺候了。 遵旨。哎呀，我只顾公子说话，忘了吴哥还在宫外呢。 哎呀，你真是，对我更有积极。 时候不早了，公子，还是一起去吧。 啊，那你与吴哥先行一步，我随后就来。 是。 你真是片刻之便，你还…… 此事本宫遵旨。拜见爹娘。 儿啊，罢了。 儿本下朝来了。 孩儿下朝来了。 圣上有旨意。 圣上有旨，你尔等面朝三日，侍奉爹娘。 圣恩浩大。 啊，六弟，今天公子他我君子不能与市民比。心思两君百成，无此理。侍儿们，公子，出去奉驾。公子，我去拜寿了。休得多言，给我花园玩耍去。哦，是了，驸马今日接待宾客，想必劳倦，不如宫门挂起红灯，也好让驸马早些进宫。大哥，公子迟迟不来，你我先向爹娘拜寿吧。 爹娘请上，受尔等拜寿。 受尔等拜寿。六弟，六弟，拜寿。启禀王爷，满朝文武与部属将士送来寿妆寿礼，与王爷拜寿。 好，传话出去，寿妆收下，寿礼退回，请列位大人花厅陪酒。 是。 啊，众家孩儿，爹爹，随为父去到花厅接待宾客去吧。 遵命。啊，王爷，昔日夫妇难得见面，就叫他们在此陪伴于我，也可叙谈家常。 哦，昔日夫妇就不用去了。 孩儿遵命。孩儿，孩儿。 哎，六弟，母亲叫你呢。 母亲，你也不用去了。孩儿，我去哪里？你等也到后堂陪伴女宾去吧。 遵命。啊，六弟，公子怎么还不来呀？ 想必就要来了。 只怕公子来时，人家酒席都要散了。本来也老人，公子，你 就在不来那用人，将我的言语大改变，不仅不太不闹，要是不嫁不给你，对的母亲才不去，为公与他把离别。 落地，落地，落地。 我儿匆匆出府门，因为公子闹在先。妻儿快快在跟，若有事故说为凭。 儿遵命。 现在不把头来对，堂前羞煞我不爱。我不得趁机回宫转，要想君子问明白，我匆匆来到宫门外。 落地，落地，落地，慢走。这是回宫去，你所为何来？ 小弟要回宫去和公子评理。 落地，落地呀！公子本是王家女，她与那钟家妯娌难相比，年龄还需谈问题，独自为君臣名分的云泥。倘若你回去相争吵，难免要生言是非。你连累爹娘担忧急，闹了王家并不易。来来来，随我饮酒去。 如果是话太稀奇，她就是金枝玉叶女，嫁一个家就是我闺的亲，我怕什么王家义不义，帝王也要讲道理。无辜何必太不济。 落地，放手，落地，放手， 放手嘞。 落地，落地，落地。此去难免要生是非。 一见红灯怒火起，阿班的当在他有根的。纵然你不挂红灯不见我，今日也要抗争的，迈开大步宫门进。 哼！公子，红灯打碎。 哪个打碎的？ 是我打碎的。 你打碎红灯是何意？ 我就为的是你。 为我何来？ 我来问你，世界之上何者为大？ 天地为大。 何者为尊？ 父母为尊。 你在家的时间， 孝顺父母。 出嫁之后呢？ 尊敬公婆。 差远嘞！你既知道出嫁之后尊敬公婆，今日是你公婆70上寿，你为何不去拜寿？啊！今日是汾阳王。凤凰雀鸟有高低。你是唐家人民子，我乃是金枝玉叶帝王的后裔。 可恼，可恼也！既然你是金枝玉叶帝王女，为何与我配不齐？如今既已嫁与我，就应该前去拜寿行大礼。 事不到君为官，人为贱，我岂肯与你国家大不齐？ 说什么君臣分贵贱，就是那东宫太子也来拜寿送寿礼。 他定是奉了父王的旨意，我不得不去呀。 早啊！既然是东宫太子奉了父王旨意，不得不去拜寿，看将起来就是你父王他。 父王怎么样？ 他虽不能前去拜寿，也要赔上一份厚礼。何况是你， 我怎么样？ 你是汾阳王的儿媳，是我郭槐的妻子，你就该。 你住口！你郭家虽有些功劳，竟敢口出狂言，藐视我王家。若不是我王家的恩人，哪有你郭家父子的富贵？ 呸！你休道郭家富贵全仗你，听我把旧事提一提。26岁起兵犯京畿，一切在唐时天下挂辉煌。子带在此后里。 原来漫步后宫园，与万岁对坐同下棋。我岂能容他把我欺？我哭哭啼啼进宫去，父啊！母哎，父啊，母呀，你孩儿受了委屈。 王儿因何哭啼啼，打碎了凤冠，撕坏了衣。 谁人过来得罪你？父王跟前诉详细。 是啊，不要啼哭，有话慢慢地讲来。 慢慢地讲来。话未出口，泪自涌。 啊，梓童，王儿往日进宫欢天喜地，今日又如此模样。 我也不知道啊，王儿。王儿休要哭啼啼，有委屈细细诉，哪一个大胆敢欺你？只可恨驸马， 那怎样？就在外宫把我欺。 就在。啊，梓童，驸马招亲以来，从来不会饮酒呀。 是啊，我也知道驸马他不会饮酒，但不知这酒这是从何而起。父啊，母哎，驸马他本来不会饮酒，自从招亲以来，他今日一杯，明日一盏，就大大地吃起酒来了。 他吃酒不吃酒，与王儿怎样？ 父啊，母哎。 不要哭。今日是正月王寿诞期，他要儿去拜寿，同往府邸。 是啊，今日是你公婆寿诞之期，想必你同去拜寿了。 儿我。 怎么？ 儿在宫中。 做什么？ 儿与侍儿们。 哦，与侍儿们一同去了。 儿与侍儿们游玩去了。今日是你公婆寿诞之期，竟然不去拜寿。你看，堂堂王家之女，怎么连这点礼仪都不知道了？ 是啊，王家之女连这点礼仪都不知道了。 好不懂事的孩子。 母哎。 梓童，不要去睬他。 母哎，父啊，正月王寿是儿公的，帝王家讲的是君臣礼节，自从盘古分天地，君拜人家把你是郭家的儿媳，你做媳妇理该去拜寿。 拜不得。 不去拜寿少礼仪。 拜不得，父王，拜不得，拜不得。 怎么还要说拜不得？ 拜不得。 好，那旁有你母后，你去对你母后言讲，王我是不会听你的话，往下传，这还成何体统？母后，论起国法，我家是君，郭家是臣，这个寿岂不是拜不得啊？ 若论国法莫要说起，若说家法，你是郭家的儿媳，郭家是你公爹，理该要拜，怎是拜不得呀？ 拜不得。 要拜得的。 拜不得，拜不得，拜不得。 拜不得，拜不得。不要哭，你说拜不得，就算拜不得。 就是拜不得，母后你对父王去讲。 你自己去讲去。 你去讲，母后你去讲。 我去讲，我去讲。万岁，你就说上一声拜不得，好得王儿不哭，你可往下问啊。 我说上一声拜不得，他就不哭了。 你说上一声嘛。 哦，不要哭，不要哭，就算拜不得，拜不得。 本来是拜不得嘛。 对，往下讲。 父王，母后。他进宫来不应君臣礼，蛮横无理把儿来欺。 他怎样欺你？ 父王啊，他英雄不过好夫妻。他把我一把推在尘埃里，他那里拳打脚踢，打得儿遍体鳞伤无处避。哎呀，爹娘啊，没法子，只好来见你老爹爹。 这个小奴才，我王儿虽然不去拜寿，他也不该打起我的王儿来了。 是啊，驸马竟敢打起我的王儿来了，这还了得？ 哎呦啊！ 看来是轻伤还是重伤？ 王儿，你伤在哪里？快与母后观看啊。 母后，驸马他真的打我了。母后，你不用再看了。 看了啥？你父王可与你做主啊，在哪里？ 怎么？你一定要看？ 一定要看。 母后，来。 啊，怎么你没有伤？ 啊，有伤，有伤。 哟。万岁。 啊？ 王儿说，驸马真的打了他了。 哦。 打得他浑身上下，上下浑身。 是轻伤还是重伤？ 王儿说有伤，我也不曾看见啊。 偌大年纪，连这点小事都办不了。好，待我亲自来验伤。王儿，驸马打你是轻伤还是重伤？待父王看过也好与儿做主。 啊，父王，刚才母后已经看过了。父王，你不用再看了。 母后看了不算数，父王我一定要看。 怎么？你一定要看？ 嗯，一定要看。 好，如此你就看，看，看。 一点伤也没有。是在说谎。 是啊，我虽然没有杀，可是是被他打了一仗。 小夫妻争吵乃是常事，你不该进得宫来，口称遍体鳞伤，搬弄是非，嘿，真正的该打。 哎，实实的该打。 我被你宠成这个样子。 怎么单说是我宠的？难道你就没有宠他吗？ 我还能把他宠成这个样子？啊，梓童，不要去睬他。这一个小鬼，你们夫妻争吵倒也罢了，怎么动不动提到父王的江山来了？ 是啊，他不该提起父王的江山。 我若为此降罪郭槐，又恐郭子仪心生疑念。嘿，自古道小不忍则乱大谋，孤王岂能因小而失大？啊，梓童。 万岁。 你可记得当年国王兄收复两京，谢驾封王之时，那时先王曾说，这大唐江山由卿再造。先王爷也如此说法，看起来这江山是郭家挣下的，那与驸马有什么相干呢？ 是啊，这大唐江山本来是郭家挣下的。 是啊，这江山还是先王爷留下的。 分明是郭家挣下的，怎么说是留下的？ 留下的。 挣下的。 留下的，父王留下的，留下的。 哎，怎么还要是留下的？ 留下的。 好，那么由你母后，你去对你母后言讲，王我不爱听你的话，下殿，这还了得。哼！ 母后，这江山是留下的呀。 是郭家挣下的。 留下的，留下的， 留下的，留下的，不要哭，等你父王去讲。 你与我去讲。 哎，真把你宠惯了。万岁，你就说上一声留下的，皇儿他就不哭了。 哦，还要我说？ 说上一声吧。 哦，不要哭，不要哭，留下的，留下的。 本来是留下的嘛。 哼。 父王，你说驸马他该讲吗？ 论理是不该讲。 好，既是论理不该讲，父王，你就该降罪于他。 本该降罪于他，哎，看在皇儿份上，也就饶过了。 哎呀，父王，饶不得。 饶得。 饶不得。 饶得。 饶不得。驸马英雄我识体面，金枝玉叶怎能把头低？父王要与我出气。 你要怎样出气？ 叫他打，叫他打，你不打不打而不依。 好，我就与你出气。小鬼。就算了。 哎，哪有这样容易？说什么年幼可造次，他藐视孤王把皇儿欺，我杀了他也来争公道。他儿嘞，免得我皇儿再受他的气。 哎呀，你看你我真的生气了，我看你这生得了。 啥真斩了小鬼，叫我心中真杀定。 万岁！皇儿回心已转意，万岁你何必动真气，更何况自从盘古分天地，哪有个岳父斩女婿？倒不如明朝朝上殿去，将驸马的官职。 将他的官职革去了。 哎，假生三计往上提。 哎，自从说话太无礼，不该骗我连续，小鬼当皇儿出言无礼，他还把驸马的宽窄。皇上的。有才之人怎能嫁祸？ 是啊，驸马身犯那条罪，小夫妻争吵是儿戏。倘若你当真斩了驸马，留下了儿的终身。 儿的终身有你母后作保，儿不必多虑呀。 哼，我只落得无靠无依。母后，万岁，你往哪里去？ 我要歇歇去了。 哎呀，驸马之事呢？ 明日早上孤王自有发落。 我看你怎样发落？ 我看你呀，真是一个老糊涂。 哦。 是啊，是啊，是啊。父王要把驸马怎样的发落？ 这个我也不知道啊。 母后。 哎呀呀，这件事啊，都是你自己惹出来的。 母后，要是父王他真的斩了驸马，哼，儿不依，母后呀。 咦，母后， 母后，母罪，与我绑了。 是。 王爷！兄。他无情，从今后上金殿，我再跪地，论个八股是君，人是你，论家八股与你是儿女亲亲，亲与父啊，并结心。皇兄请坐金交椅。我明知绑的是小哥哎，我这里假作不知去问之你。啊，老皇兄，眼脚下绑的是谁家子？ 他就是臣的儿，王的女婿。 我的婿生来何罪？ 哎呀，万岁！奴才就在当公子，欺君犯上他无礼，臣替我王传旨意，叫回门。 有。 快将郭恩斩首级， 且慢啊！我不传旨谁敢斩？哪一个敢斩郭恩婿？还不松绑！ 是。谢万岁。 先是吓坏了小郭恩，孤王有话来问你，小夫妻争吵本上是，为什么把我的江山地？论个八本该将你斩啊！ 真正的狗贼！ 哎，孤王怎舍得斩女婿？ 非谢万岁不斩。 王与儿家中三千万朝廷。 谢万岁， 请驸马改易。启奏万岁，郭恩有罪，该罢不该伤我。 老皇兄，你就不用管这些了。郭恩年幼孩子气，小夫妻争吵常有的。自古道，清官难断家务事，你何必为他们费心机？你莫道要将驸马斩，你要是动一动他呀，我也不乐意。皇兄宽心为父的，命公主到汾阳。敢，老臣不敢。 儿臣郭艾见驾，父王万岁。 平身。 谢父王。儿臣有本启奏。 奏来。 容奏，儿臣自与公主婚配，宫门外悬挂红灯，方能进宫。进宫之后，先行君臣大礼，随后才能夫妻聚谈。我想，自从盘古以来，夫妻之间只恐无此法度吧？ 哼，听奴才之言，难道连君臣大礼你敢违抗吗？ 孩儿不敢。 哈，孤王传旨，从今以后早晚进宫，把宫门红灯、君臣大礼俱给免去了。 多谢父王。 皇兄，明日命公主到汾阳王府与皇兄赔礼。 老臣不敢，老臣不敢。 驸马留伴孤王，皇兄暂请回府。 臣。 爹爹。看，都被你宠成这个样子。 这呀，都是被你宠出来的。 哼，由他去。驸马过来听旨。 在。 从今以后早晚进宫，把宫门红灯免去了。 谢父王。 父王，你把什么免了？ 把宫门红灯免了，与你有什么相关啊？ 哎呀，父王，这宫门红灯免不得。 为什么免不得？ 父王说免了就免了。 免不得， 免得， 免不得， 免得， 免不得，免不得，免不得。 不但把宫门红灯免了，就是连君臣大礼也就免去了。 多谢父王。 父王，你又把什么免了？ 把君臣大礼免了。 哎呀，父王，这宫门红灯免是免了，这君臣大礼万万免不得。 怎么免不得？ 儿我，我还要威风威风。 哎呦，他还要威风威风。 父王，随我留着吧啊。 父王讲只是免了就免了。 免不得， 免得， 免不得， 免得， 免不得，免不得，免不得，免不得。 父王说免了就免了。 父王说免了就免了。 驸马。 父王。 倘若公主再得罪你，拳打脚踢不管你。 父王有旨将你打。 哎呀， 你要是真的打他，不依不依。啊，梓童。 万岁。 少年之人性情刚，你上前去劝一劝你的婿。 遵旨。驸马儿啊。 母后。 劝驸马休要孩子气，母后我爱女儿，更爱女婿。公子他自幼教养惯，就是父王失宠了他还不依。君在女不拜寿，是他无礼，你不该将他拳打脚踢。驸马儿啊，你欺他，他压你，谁也不肯把头低，你让他，他让你，知男知女是夫妻，小夫妻相亲相爱是鱼水的，娘见了多欢喜。好言相劝皆为你，哪一个丈母娘不爱女婿？劝罢了女婿，劝我女，君臣为娘今日要教导你，你虽是帝王女，你嫁到郭家是儿媳，倘若你父王受担起，那驸马不来，你依不依？想想别人里想自己，你不该进得宫来扮是非。来来来，同来见个和睦礼。大伯娘再与你讲的去赔礼。 驸马儿啊，上前见上一礼，也就好了。来，见上一礼。瞧啊。哼哼。啊，驸马儿啊，上前叫一声公子，叫不来的。 怎么叫不来的？ 驸马。哎呀，驸马。 去吧，去吧。公子，驸马。 驸马过来听旨。 在。 明日陪同公子到汾阳王府与皇兄赔礼。 遵旨。侍儿们，公子，跟驸马回宫速来报我。 是。 宫廷事大，啥无多。落得个无须莫埋怨，我不拜宫廷虽有错，他闺中同父一理不断，若要我今日和好夫妻欢，是非他，哼，待小姐随回宫院。已经免去了。啊，哎，已经免去了，免去了。哎，公子，公子。 做什么？ 你在父王跟前，奏得我好大的一个本章。 你在后宫，打得我好大的一个巴掌啊！ 难道我就打你不得？ 哦，难道我是揍你不得？ 此事我还要。 你打，你打。 哪个舍得打你哟？那那那，驸马爷这下赔礼了。啊？哼！ 驸马，驸马，驸马！ 你的驸马爷在这里哟。公子羞得如此，这啥？